由于呢国际影响巨大，普京也不得不出来讲话了。而短暂的讲话中啊，普京忍不住多次咳嗽，又让外界呢继续质疑他的身体状况。普京认为啊，乌克兰的这次攻击是在对俄军2、3天前袭击乌克兰军事情报总部的报复，是想呢吓唬俄罗斯人，属于恐怖行为。对于首都被直接攻击的这个事实，普京只是轻描淡写地说，莫斯科防空系统工作正常，尽管还有一些工作要做。不过呢，刚刚宣布从前线撤回的瓦格纳雇佣军老板普里格金可不管普京面子好不好看，他对莫斯科的防空措施再次破口大骂。Твари вонючие, вы что творите? Вы скоты, отрывайте свои сраки из кабинетов, в которых вас посадили защищать эту страну.